คนเข้าไป เอาน้ำมันกระเทียมเจียวใส่แหน่จักหน่อย เพราะมันหอมเนี่ย สบายดียามค่ำเด้อจ้าพี่น้อง สบายดีเบิดทุกผู้ทุกคนจ้า ยินดีต้อนรับสู่ช่องแม่น้องบอย คือเก่าคือเดิม เป็นผู้กำกับน้องบิ๊กผัดข้าวผัดพี่น้องมื้อนี้ ข้าวหุงเหลือหน่อยหนึ่ง เพิ่นก็เลยอยากกินผัด ให้เพิ่นผัดเองจ้ะ ท่านสิเฮ็ดบ่เป็นจักเทื่อ เฮ็ดกุกกุกกักกักแหน่กะอย่ามัน เฮ็ดไป เอาข้าวใส่ลูกบัดนี้ เริ่มจากเฮ็ดกินเองนี่แหละเนาะพี่น้อง ต่อไปก็สิได้เฮ็ด คน บี้บ่ คน เออ บ่ตัก บี้เลย บี้ได้บ่ บี้ บี้ เออ อย่าซักจุบจุบ เม็ดข้าวมันสิหักเบิด ใส่บี้เอา เนาะพี่น้อง เนาะ ปรุงรสเลย เพราะว่าข้าวหน่อยเดียวนึง น้ำตาลใส่นิดนึง ผูกกระปุกน้ำตาล จัดนั่งตั้งลูกเฮ็ดเจ้าปี เออ ใส่เบิดหั่นพอโลด ซีอิ๊วขาวลงมา ซีอิ๊วขาวอยู่ใส เออ ลงมา ซ้ำตัวเองบ่เค็มเด้อ เออ มา ซีอิ๊วดำมาเหยาะหน่อยนึง ให้มันมีสีสัน คันบ่มักดำก็อย่าใส่หลาย เนาะพี่น้อง เออ เด้นั่นรสดีนะ เหลือในซองนี่นะ มาโรยๆ ใส่จักหน่อย ให้มันมีความนัว โอเค เอาผัดอันนี้ลูก ผัดให้มันเข้ากันเบิด ผัดให้มันเข้ากันดีๆ เออ นั่นแหละ พยายามเฮ็ด คอยเฮ็ด น่ะ เด็ด ใส่รสดี บ่อยากใส่ชูรสก็ได้ ข้าวผัดนะ เพราะว่าเพิ่นครบรสอยู่ในหั่นแหละ พริกไทย พริกไทยก็ได้ตั้งอยู่นะ มาเหยาะ หอม คนให้ทั่ว ให้สีสันเพิ่น ผู้อยู่นอกผู้ เออ สีสันเพิ่นเข้ากันดีแล้ว เจ้าก็ชิมรสชาติ ได้แล้วก็เอาหอมโรย ก็ถือว่าเป็นจบข้าวผัดนะ จื่อไว้ เฮ็ดข้าวหน้าจ้ะ เฮ็ดคือแม่บอกนะ เนาะพี่น้อง นี่ ข้าวเหลือหน่อยหนึ่งเพิ่นจะหลาย อยากกินข้าวผัด ก็เลยให้เพิ่นผัดเองเพิ่นพี่น้อง อ่ะ ซิมลูกซิม ครั้งแรกที่น้องบิ๊กผัดข้าวกินเองนี่ ก็สิคลุกคลักแหน่จักหน่อยแหละเนาะพี่น้อง แนวบ่เคยเฮ็ด บ่เคยอันนั้น ก็บ่เป็นหยัง เทื่อหน้าก็สิคล่องกว่านี้ แซ่บเลยแม่นบ่ โหยหอมเด้ โหยเบิดเลยหอมน่ะ เออ ก็ใส่ถ้วยหอมนั่นแหละ ข้าวผัดเจ้าก็ได้ นั่นนี่เนาะพี่น้อง เบิ่งพี่น้อง สีสันข้าวผัดเพิ่น นั่น สวยงามจ้า ฝีมือน้องบิ๊กผัดกินเองจ้า มื้อนี้เก่งลูกเก่ง แต่บ่มีแครอทโหยจักหน่อย โอเคจ้า เด้ มา วางกระทะไว้ จั่งมาทักทายป้าลุง สบายดีป้าลุงก่อน สบายดีป้าลุง โดย มาคิวแม่ได้อบัดนี้ นี่ มาแล้ว คิวแม่ป่นกบจ้าบัดนี้ ใส่ นั่น พี่น้อง น่ากิน โอ้ย ไข่ขาวออกลวกอยู่ น่ากินของเพิ่นอยู่เด้อพี่น้อง นั่น ข้าวผัดฝีมือบิ๊กซี่จ้า มา ป้าบัวสิป่นกบจ้ามื้อนี้ ให้น้องบิ๊กเป็นมือกล้องให้จ้า ป๊าด ตัวเสียงตำกบดังโป๊ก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  กบใหญ่พี่น้อง กบใหญ่ใหญ่ พอละ เอาน้ำต้มใส่ก่อน แป๊บหนึ่งเด้อพี่น้องเด้อ ป่นกบแซ่บๆ กินกับผักหลายๆ ชนิดมื้อนี้ ทั้งผักสด ทั้งผักลวกพี่น้องเอ้ย เข้ากันคักเลยกับป่นกบ โอ้ย น้ำป้าบัวน้อยไปบ่เด้บัดนี้ โอ้ ป่นกบเครื่องโคกหนึ่ง เติมนี้นิดนึง คุณหาอะไรครับ บ่วงข่วงจองแม่ เดี๋ยว อย่ามา นี่ เอาหอมใส่พี่น้อง แจ่วกบนั่นแหละจ้ะพี่น้อง มากินข้าวแลงนำกันเด้อจ้ะพี่น้องจ้า มื้อนี้เมนูบ้านๆ แต่ว่าแซ่บสุดๆ นะ ป่นกบยามนี้ เบิ่งเอาบ่วงซิมก่อน เมนูบ้านๆ แต่อร่อยเด้อจ้ะ กบเพิ่นมันๆ เดี๋ยวนี้ ลุงพรกับน้องบิ๊กไถนาบางเว็นนี่แหละพี่น้อง เพิ่นอยู่ในหม่องไถนา ตัวบักใหญ่ มึงเนี่ยตัวเดียวเคิ่งครกพี่น้อง ความใหญ่เพิ่น มาจ้าพี่น้อง มาจ้า เสร็จเรียบร้อยจ้า แจ่วกบ แต่ว่าใส่ผักหลายๆ ป้าบัวมักกินแบบนี้ได้ ใส่หอมเยอะๆ ไป กินข้าวนำกันจ้ะ แซ่บอีหลีเหรอ ไปพี่น้องไป มา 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 โอ้ย พุ่นนะ โอ้ตัว โอ้ตัว แต่พี่น้อง มีแต่เนื้อกบเน้นๆ พุ้น มาเด้อจ้า มาเด้อ หลายแฮง พ่อก็สิหัวขวัญข้าวผัดลูก โอ้ มันก็แซ่บสุดยอดแล้วเนาะพี่น้อง มา มา มาพร้อมกินแล้วจ้ะ ผักสด ผักแกล้มก็หลายๆ พี่น้อง มาเด้อจ้า มาเด้อจ้า ป่นกบแซ่บๆ มื้อนี้จ้า พี่น้องมา สบายดีพี่น้อง มา มา มาจ้ะ สบายดียามแลงจ้ะ จะไปไหนกันมา เออ นั่งนี่แหละแม่ เนาะพี่น้อง มา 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 จวด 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 ครับลูก แซ่บ ฝีมือตัวเองนะ เป็นอะไรลูก ครับ แซ่บอยู่ปะเนี่ย น้องกินก็ได้ ไปส้มผักบั่วพร้อมพี่น้อง ส้มผักบั่ว แซ่บ โดนอะไรไปกินป่นกบ ได้สองตัวเลยพี่น้อง เขียดไล่มันพัน น้องบอยยังบ่เข้าบ้านจ้ะ ลืมจ่งไว้ฮะ มาลงมาแล้ว ก็จะไปเพื่อนต้นดูตรงมาไปต้อง มันก็ ตัวผู้นี่ลวกแซ่บ แซ่บมาก หรือว่า คันแม่ใช้สิว่าแม่บ่เนาะ บ่มื้อค่ะ เรื่องพริกจี้ เรื่องตู้เพลิน อ๋อนะ อื้อแม่ให้เลย ให้อยู่ ยังไงว่าข่าวด้วยลูกค้าที่นี่ก่อน เอาบ่วงที่แม่ตักป่นน่ะมานำเด้อบ่หัน แม่สิมาสูตรป่นน่ะ เสียงรถน้องใบ งุ้งงุ้งงุ้ง ในโคกนะลูก ครับ เอามากล้วยมาพริกบ่เผ็ดนะ บ่เผ็ด กินแล้ว พอแล้วพอดี นี่ก็ส้มปลา ครับ หลายอย่างก็กินอย่างไร ป่นกบเป็นมันน่ะแซ่บแซ่บ ส้มผักบั่ว กินกับป่นกบเข้ากันขนาดพี่น้องเอ้ย พริกจ้างผักบั่ว พริกจี้ จวดๆ จักบาท บ่อิ่มแล้วบ่ นี่ขึ้นมา ข้าวมันหน่อย เหลือหน่อยหนึ่ง เหลือก้นหม้อไว้เอามาผัด แห้งนั่นแหละ อยู่ใน เอ้ยบอก ขึ้นมาเถอะ มีแต่น้ำจ้ะ บวบกับหน่วยพอดีกิน ฮ้อนอ้าวพี่น้อง พอฝนบ่ตกแล้วก็ฮ้อนอ้าว เห็ดสิออก อ้าว เห็ดบ่จักเนาะ เห็ดออก เป็นลักษณะ มีสองแนวนะ อ้าวแฮง อ้าวคือ ผักชีนี่ก็งามค่ะ อ่อมผักชี อ่อมใส่ปูเนาะพี่น้อง ผักชี กินแม่ป่นนี่ นี่แหละ ไม่มักป่น ลงไปเยื่องหมดแล้วกะปู บ่มักกะปู งูกระดายนะ มันได้ขึ้น มันทนงู มันได้ทนขึ้นมาขวาดเด้ ไก่งามๆๆเนาะ ใจตรงกัน ย่างนะเจ้า ข้าวก็มีแต่ข้าวเย็น แต่อุ่นกับอุ่น จนสิกินบ่ได้แล้วมันเหนียว ไม่มีทำมีพอดีกิน เหนียวคัก ส้มผักบั่วนี่ก็พอดีกิน ซื้อตลาดมื้อเช้าแล้ว น้องกล้วยเดี๋ยวถามซ้ำน้องกล้วยมีกันบ่ จักเทื่อว่าสิซื้อมากิน สิซื้อหนังเวียงจันทน์มากินอยู่จักเทื่อว่า โลละ 180 บ่ โลละ 180 มันจางแค่อันเจ้า มันหนา เส้นหนึ่งก็กินอิ่มครอบครัวแล้ว มันหนา อ่อมใส่ขี้เหล็กเนาะ สูตรกินข้าว ลูกบ่กินน้ำมันสิบ่เบิด พริกก็กินคำเดียว อยู่ท้องหม้อ เผ็ดจะกิน เผ็ด กินโลด ผักกาดซองก็พอดีกิน มันลิ้นผ้าเท่าเมื่อไหร่ หืม ยังมี มาลิ้นไหม มี ร้อนก็มีค่ะ บ่คือจากอะ แน่มัน คนเนาะ มันหลายอย่าง หลายสิเป็นตาย้าน ในหัวนี่นั่งเวียนจันทน์แน่นอน กินบ่ได้ก็เสี่ยงกิน กินแล้วก็จะทำ ชิมเบิ่งหน่อยวะ ใช่ปะ ครับ บ่เชื่อหรอก บ่หวาน แม่นบ่ อยู่ในข้างมันบ่ป้องนะ มันข้างเลยนะ แต่มันบ่ป้องนะ บ่หอมนะ มันคอๆ กันมีแทง หันมาบ่อย่างมันมีฝุ่นเนาะ ฝุ่นจะลุ่ม อยู่เล่นแก่น เล่นแก่นหมด ยืนดาบ กินสองคนเนาะ กินจังได๋มันก็บ่โยกแล้ว ไปทำมื้ออื่นอีก เอาใส่ตู้เย็นไว้ให้เพิ่นเป็นวุ้นบัดนี้ ป่นค้างคืนน่ะแซ่บเด้อพี่น้อง แซ่บบ่ แซ่บ ป่นค้างคืนน่ะ ป่นยามหนาวก็เป็นวุ้นน่ะนะ แต่คำน้อยๆ ว่ากินหยังก็แซ่บ ไม่เสียหมอ ไม่ได้เข้าเนาะ ยังน้อยๆ อยู่เนาะ พี่น้อง ตอนน้อยๆ กินหยังก็แซ่บ เฒ่ามาได้เฮ็ดกินคือตอนยังน้อย มันคือบ่แซ่บน้อ ว่า เพิ่นกินข้าวบ่แซ่บมันเฒ่า โอ้ย ดีใดพี่น้อง ตอนเฒ่าก็เฒ่า แต่ข้าวป้าบัวยังน้อย ก็บ่น้อยแหละ 12 13 ปีนี่แหละ แต่ว่าตอนสมัยป้าบัวยังน้อยอยู่ จำนี่นะ 12 13 ปี เลิกโรงเรียนมานี่ตำบักหุ่ง บ่ได้มีอิหยังใส่ ใส่แต่ปลาแดก แป้งนัวนี่ตำกินน่ะ แซ่บ แซ่บ แซ่บว่า เอามะขามมาตำโป๊ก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 ใส่แล้วก็ตำบักหุ่งลง เอาปลาแดกแป้งนัวลง กินโลด โอ้ย แซ่บแท้ แซ่บอยู่บ่ บ่ แซ่บอยู่ ซุมื้อนี่เครื่องบ่ครบบ่แซ่บ เขาว่าเลยได้ มึงพอนี่กินตามอันทำนี้ ทำบ้าง กินแล้วก็ไปโรงเรียน กินกับข้าวแซ่บคือกัน เดี๋ยวนี้โอ้ย บ่แซ่บแล้วเฒ่าแล้วใช่ไหม ว่าคือว่า ตำเขือเหลือง เฮ้ย มาตรงนี้มึงยังผิด สมัยป้าบัวยังน้อยบ่ได้มีตลาดให้ซื้อเด้อ อาหารการกิน มันสมัยน้องบิ๊กคือหลายแท้ จ้ะ แม่ ที่แรกเขาจะว่าเขาเลือกกินพี่น้อง เล็กน้อยสมัยทุกมื้อนี้เขาเลือกกินได้ อันใดบ่มักแล้วบ่กินโลด สมัยป้าบัว โอ้ มันสิเลือกกินได้บ่ มันหิว บ่มีให้เลือก เลือกก็บ่ได้กิน ไม่พอแล้วครับ พ่อแม่เฮ็ดหยังใส่พาข้าวให้กินก็กินอย่างเดียวแหละ สัว กินไปหลายคนเนาะ พี่น้องป้าบัวแปดคนพุ้น บ่ได้ก็ใช้เงินให้ไปบุญ แซ่บ แต่ข้าวพอนึงอ่ะ สิไปเอาบุญ ขอเงินแหน่ พอบอก พอถามว่าจะไปซื้ออีหยัง จะไปซื้อขนม ขนมเขาเอาข้าวไปให้ลูกไว้เถอะ เพราะว่าแลกกินข้าวอิ่มเนี่ย เอ้ย บ่ได้ แค่เขาพูดเขาเอาข้าวเฮ็ด เพราะว่า ให้ลูกก็ไปลูกคนละแหวะ เอา เนาะ ไปกี้ก็ยังว่า เนาะ คือซุมื้อนี่ว่าอยู่ บ่ได้มันก็บ่แล้วอยู่แล้ว เกิดลมบ้าหมู นอนสั่น สั่นแงะๆๆๆ แล้วพี่น้อง ลมบ้าหมูจับทันทีเลยบ่พี่ ได้ให้ตามใจนะ บ่ได้ว่าอันใหญ่ได้น้อยนี่ก็ยังฮู้จักได้พี่น้องเลย ผู้มึงเลี้ยงลูกมันใช้แต่เงินเลย มึงหาเงินบ่เป็น โอ้ย บ่ได้ โอ้ย อิ่มพี่น้อง อิ่ม หากินแต่ดอกเถอะ หลายอันหลายแนวโพด ผักอะไร ก็สิกินอันใด อันใดก็แซ่บ ยุคไหนก็บ่ครบ อิ่มแล้วจ้ะ ลาพาจากแล้วจ้ะพี่น้อง กินข้าวไป คุยกับพี่กับน้องไป เล่านิทานให้ฟังพร้อมป้าบัว ไปแล้วจ้า พบป้าบัวคลิปหน้าจ้า นอนหลับฝันดีกันทุกคนเด้อพี่น้องเอ้ย ไปแล้วจ้า บายดี